বেটিন্তর খাসলত কত বার। পাঞ্জাবি আল্লাহ, পাঞ্জাবি আর তালেবান দেখলে যে বাস করা, দাঁড়াইতে যাইতে যাইতে বুরকা তলা মারিয়া লাড্ডু ইয়া দানো না বস। আদব। আর ওই বুড়া বেটা, বাপর সমান বেটা যাইতো, মাথার খবর নাই, মুশকিল দিয়া যায়। আমি 1997 রাজাবাড়ি মাদ্রাসাতে এডমিশন দিছি। তখন 98, 99, 2000 ইংরেজিতে আমি কিছু কুরকুরা হয়ে গেছি। এই সময় আপনার আটিয়া যাইতাম, এর বাদে সাইকেল আমার বড় ভাই লইয়া দিছে, এখান সিটও মারতাম না, বগলি চালাইতাম। পয়লা বগলি চালানি লাগে না, বগলি চালাই যাইতাম। একদিন মেঘ দিছে, আমি আর সাইকেল নিতাম পারছি না, বাড়ির মানুষ নেই। আটিয়া যাই আমার আওর এখান আছে, রাতাবাড়ি বাজারের পশ্চিমে কচুবাড়ি, এরপরে আওর এখান আছে, এর বাদে আমার গ্রাম হইল সাগিওর। আওর আইয়া দেখলাম, এক বেটায় তার মায়ারে লইয়া নাই হয়ে যায়। তার নাম তো কিতা? 88। 80ও না। পয়লা জমানার বিয়া দেখো দিতা, এগুর নাম কিতা? 88। এর বাদে এগুর নাম হইল ভিআইপি। এখন হইল শাখা লাগে। এখন 88 অত হসু হইছে, সাতক থাকে। আর না, হলুদা খেয়ে খালাই, খালাই জানি কত হয়। ভিআইপির বহুত দাম আসলো। অমুকর ফুড়ির বিয়া কটা ভিআইপি দিছে? সাতটা। বাবা, এই যে বেটার তকদির এত ভালা। ম্যাজিক জুড়িয়া লইয়া গেছে রে, বস হয়। এখন ভিআইপি নাই, এটা কোনটা নাই, এখন শাখা লাগে। ট্রলি, ওর নাম জানি না, আমরা তো নিজেই মহিলা। এটা আরো নাই, আমরা তো মাঝে মাঝে কি জানি। বেটায় তার বউ লইয়া যার, ভিআইপি এত বেটি আগে, আর ওগুলা উসলাম মুরা জুতা না, খট্টা, খট্টা, ঘুরাই দিলে আটে, আটে। আমি ঘরে তো হইয়া রে বাবা, কি অবস্থা হইল? দেখি আর বেটির মাথার খবর নাই, বেটায় কয়, "এই, মাথার খবর দে, মাথার খবর দে।" তিনবার বেটায় কইল, বেটির ক্ষমতা নাই, মাথা নাই তো। আখতা গুপ করি দিয়া বলছে, "খালি চিল্লাও কিন্তু।" এই তো ধরবে। আমি লাগাইতো না, ছড়ানি করি। কইছে, "বুধবারে নানি হবি না মানু।" বলে, "বিলকুল মাতি না। তোমারে না করছি তুমি আমারে নাই লইয়া যাইতায় না। বড় ভাই তুমি নাই লইয়া যাইতে, এমনি বেটা চলে দি খোলা দিন। আর বাড়ির তারও গেলে খোলা তুলো। তুমি আসো না আমার জামাই দেন, খালি আমারে রিয়াই দিতা। আইজ যা গেছো, আর যদি তুমি যাওয়া লাগে, তে হাঞ্জা মাঠে যাই। আমারে নাই লইয়া না। ইনো মাথার খবর দিলাম, কি দেখলেন?" বলে, "দেখলেন না, দেখো আগে বেটা।" বলে, "এই ঠেলাআলা।" যেমনে কইছে ঠেলাআলা, আমি মনে মনে কইলাম, "এত টাইম কোথা নাই।" এই বেটা না। রাগ করিও না। কই ঠেলাআলা, ইনো বলে পর্দা করা লাগতো না। আর মাদ্রাসার তালেবা কেউ দেখলে লাগতো ইয়া দানো ছাত্রী উঠে দিয়ে পড়ে যাবে। ও মা ভাই, ও আরে আলিম সমাজর কাছে পর্দা নাই। ঠেলাআলা যাইন আছইন, তান কাছেও তুমি পর্দার সতর্কতা অবলম্বন করতে লাগবো। তুমি টুকটুকির ভাইসাব যাইন আছইন, তান কাছেও পর্দার সতর্কতা অবলম্বন করা লাগবো। রিক্সাওয়ালা যাইন আছইন, এর সামনেও কিন্তু তুমি বাইর হইতে পারবে না।